हाय अंडी नमस्ते वेलकम बैक टू यूनिवर्सल आइडियाज़ नेनु मी चिन्नेनी ई रोज़ वीडियो लो डिजाइनर स्लीव्स कटिंग एंड स्टिचिंग वीडियो नेनु मीकु चूपिंचबोतुन्नानु वीडियो लोकि वेल्ले मुंदु मन चैनल नि एवरैना सब्सक्राइब चेसुकोकपोते सब्सक्राइब चेसुकोंडि दानि पक्कने बेल ऐकान उंटुंदि बेल ऐकान नि एक्टिवेशन लो पेट्टुकोंडि इप्पुडैते नेनु ई डिजाइनर स्लीव्स कोसमु पोडवु वच्चेसि 5 इंचेस तीसुकुन्नानु अलागे आर्म लाइन वच्चेसि 3 इंचेस तीसुकुन्नानु इकड़े आम लाइन दर 6 इंचेस लूज तीसुकुन्नानु 1.5 इंच कच कोसम तीसुकुन्नानु 3 इंचेस लाइन दर मनम स्ट्रेट लाइन गीसुकोवाली 1.5 इंच कच कोसम तीसुकुन्नाम इकड़े 5.5 इंच हैंड लूज अन्नमाट स्लीव लूज तीसुकोनि दानि पक्कने 1.5 इंच कच कोसम मनम क्लॉथ तीसुकुंटामु इला तीसुकुन्न तर्वात 3 इंचेस दर नुंचि कोंचेम कर्व तीसुकुंटू इलाग हैंड राउंड मन गी मार्चेको कटेकन कंप्लीट स्लीव अने इला कटा आलरे नैन स्लीवस एला कटी अने वीडियो नलरेपेवाले डिस्क्रिपन लिंक दीरस चक्सको इप्ड नैन इकड यू षेप रावसम इला ड्रा चुना 3 इंच दार्को आ 3 इंच दी इला यू षेप की मार ड्रा चुस्को कटा इपड़ आ यू शेप लो चिन्ना चिन्ना प्लेट्स तो आपोजिट कलर अंटे सारी ये कलर उंटे आ कलर वच्चे अट्टु चूसुकोवालन्नमाट दानी कोसम नेनु ई क्लॉथ नि 6 इंचेस तीसुकुन्नानु 6 इंचेस अलागे पोडवु एंत उंटे अंत तीसुकुन्नानु सारी लेंथ तीसुकुन्नानु इलागे एंत वीलैते अंत दग्गरगा चिन्ना चिन्ना प्लेट्स अयिते मनं पेट्टुकोनि स्टिच चेसुकोवालन्नमाट कंप्लीट सैड स्टिचेस कदा प्लेट्स अलगे सेकंड सैड अंत आपोजिट सैड इलाको अदे वेव अंटे अदे मन की एर वेट अदे स्ट्रेट मन प्लेट्स इलाग सेकंड साइड कंप्लीट प्लेट्स पेट्टुकुन्नामु दीनिकि मनमु एक्स्ट्रा लाइनिंग क्लॉथ याड चेसुकोवालन्नमाट लाइनिंग क्लॉथ याड चेसुकुंटुन्नामु క్లాత్ అయితే యాడ్ చేయడం కంప్లీట్ అయిపోయింది ఇప్పుడు ఎక్స్ట్రా ఉన్న క్లాత్ ని కట్ చేసుకుంటాము ఇక్కడ కొంచెం వైట్ క్లాత్ కూడా ఎక్స్ట్రా ఉంది కాబట్టి నేను కట్ చేసుకున్నాను इंदाक मन मार्क चेसुकुन्नाम कदा आ यू शेप नि सेकंड स्लीव कूडा अलाने मार्क चेसुकोनि रेंडु स्लीव्स नि कट चेसुकोवालन्नमाट कट चेसुकुन्न तर्वात मनमु दीनिकि मेन प्रेजेंट कट चेसुकुन्नदि लाइनिंग पीस मेन फैब्रिक नि मनं जॉइन चेसुकुंटामु जॉइन फस्ट यू शेप लो जॉइन चेसुकोनि दानि तिप्पि वेसि कुट्टुकुंटाम अन्नमाट यू शेप लो जॉइन चेसि दानिकि मध्य मध्यलो चिन्न गार्ड्स पेट्टुकुंटू तिप्पि मनं जॉइन चेसुकुंटामु स्लीव नि इला तिप्पि वेसि कुट्टुकुंटामु कुट्टुकुन्न तर्वात लाइनिंग नि अंड मेन फैब्रिक नि जॉइन चेसुकुंटामु
ఎక్స్ట్రా ఉన్న క్లాత్ ని మనం ఇలాగ ఈ లైనింగ్ షేప్ లో కట్ చేసి మనం ఫస్ట్ టైం పెట్టుకున్నాం కదా ఈ ప్లేట్స్ చిన్న చిన్న ప్లేట్స్ పెట్టుకొని ఎంత వీలైతే అంత దాన్ని ఇలాగా యూ షేప్ లో ఎలా కట్ చేసుకుందాం ఇలా స్టిచ్ చేసుకొని తర్వాత మనం మార్కింగ్ చేసుకొని కట్ చేసుకుంటాము ఇప్పుడు కింద వైపున్న సైడ్స్ ని కట్ చేసుకుంటాము చేసుకున్న తర్వాత ఈ స్లీవ్ ని ఇలా ఫోల్డ్ చేసి పెట్టుకొని మనం ఆల్్రెడీ మార్క్ చేసుకొని యూ షేప్ లో మార్క్ చేసుకొని లైనింగ్ పీస్ ని కట్ చేసుకున్నాం కదా దాన్ని పెట్టి మళ్ళీ పైన ఈ మెయిన్ ఫ్యాబ్రిక్ ని మెజర్ చేసుకొని కట్ చేసుకుంటాము స్టిచ్ వేసి కట్ చేసు ఇలాగా ఒకసారి చెక్ చేసుకోండి చెక్ చేసుకొని ఎక్స్ట్రా ఉన్న పీస్ ని కట్ చేసుకోవాలి టోటల్ గా స్లీవ్ అయితే ఇలా డిజైన్ వస్తుంది సో ఈ కింద ఉన్న ట్రయాంగిల్ పీసెస్ కోసం నేను 1.5 ఇంచెస్ స్క్వేర్ పీసెస్ ని కట్ చేసుకున్నాను ఒక స్లీవ్ కు వచ్చేసి 12 పీసెస్ సరిపోతుంది నేను ఆల్్రెడీ ఒక స్లీవ్ ని స్టిచ్ చేసి చూపించాను కాబట్టి ఇంకొక స్లీవ్ కోసం ఈ 12 పీసెస్ ని నేను కట్ చేసుకుంటున్నాను కట్ చేసుకున్న తర్వాత ఫస్ట్ అయితే ఒక కార్నర్ నుంచి కొంచెం ఎక్స్ట్రా ఉన్న పీసెస్ ని కట్ చేసుకోవాలి ఒక కార్నర్ నుంచి ఒక కార్నర్ కి ఫోల్డ్ చేసి ఇలా ట్రయాంగిల్ షేప్ లో ఫోల్డ్ చేసుకొని స్టిచ్ చేసుకోవాలి అన్నమాట 12 పీసెస్ ఇలానే స్టిచ్ చేసుకోవాలి ఈ స్లీవ్ ని తీసుకొని మనం ఆల్్రెడీ డిజైన్ సగం డిజైన్ చేసి పెట్టుకున్నాం కదా ఆ స్లీవ్ ని తీసుకొని ఇలాగా ఈ ట్రయాంగిల్ పీసెస్ ని ఒకదాని తర్వాత ఒకటి ఇలాగా పెట్టుకొని ఈ 12 పీసెస్ ని స్టిచ్ చేసుకుంటాము అంటే 12 అంటే 12 కాదు సైజ్ ని బట్టి మనకి ఎన్ని పీసెస్ కావాలో అన్ని పీసెస్ కట్ చేసుకొని స్టిచ్ చేసుకొని ఇలా స్టిచ్ చేసుకోవాలన్నమాట డిజైన్స్ ఇలాగా ఎక్స్ట్రా ఉన్న పీసెస్ ని కట్ చేసుకోవాలి కట్ చేసుకున్న తర్వాత మనము ఇవి ఇలా తిప్పి కుట్టడం వలన పీసెస్ ఊడిపోతాయి కాబట్టి నేను లైనింగ్ పీస్ లో ఒక స్ట్రైట్ పీస్ తీసుకొని 1 ఇంచ్ పీస్ తీసుకొని ఇలాగా ఫోల్డ్ చేసి హెమ్మింగ్ లేకుండా ఇలాగా స్టిచ్ చేసుకున్నాను అన్నమాట వీడియోలో చూస్తున్న విధంగా స్టిచ్ చేసుకున్నాను ఇప్పుడు ఈ కార్నర్ లో ఒక స్టిచ్ వేసి
ఆ తర్వాత దాన్ని ఫోల్డ్ చేసి తిప్పుకొని దాన్ని ఫోల్డ్ చేసి ఒక స్టిచ్ వేసుకుంటాము ఇలాగా రివర్స్ లో తిప్పేసి ఇలా ఫోల్డ్ చేసుకొని ఒక స్టిచ్ వేసుకుంటాము అది 1/2 ఇంచ్ డిస్టెన్స్ తో ఉంటుంది ఇప్పుడు మనం స్టోన్ లేస్ ని 2 లేయర్స్ తీసుకొని స్లీవ్ కి ఎడ్జ్ లో అండ్ ఇలాగే ఈ U షేప్ లో కూడా మనం యాడ్ చేసుకుంటాము నేను 1.5 ఇంచ్ ఖర్చు వదిలేసి నేను ఈ స్టోన్ లేస్ వేశాను ఎందుకంటే నీడిల్ మధ్యలో పడి నీడిల్ సిరిగిపోవడం ఇలా అవుతుంది కాబట్టి నేను స్టోన్ లేస్ ని చాలా జాగ్రత్తగా స్టిచ్ చేసుకుంటున్నాను కొంచెం స్లోగా తర్వాత ఇక్కడ U షేప్ లో తీసుకున్నాం కదా U షేప్ లో కూడా మనం స్టిచ్ చేసే దానికి 1/2 ఇంచ్ డిస్టెన్స్ వదిలేసి ఆ తర్వాత మనం U షేప్ ని ఇలాగ స్టోన్ లేస్ తో ఫిల్ చేసుకుంటాం डिजाइन कंप्लीट इला वीडियो नचते लाइक चेक शेयर सब्सक्राइब चेक।